నమస్తే ఫ్రెండ్స్, నేను మీ నందన కిచెన్. ఈరోజు మన కిచెన్లోని ములక్కాడ మిల్ మేకర్ కర్రీ ఎలా తయారు చేయాలో చూసేద్దామండి. ఇక్కడ ఒక 100 గ్రామ్స్ ఉంటాయి. మిల్ మేకర్ తీసుకుని వాటర్లో వేసి స్టవ్ మీద పెట్టేసి కొంచెం గోరువెచ్చగా అయిన తర్వాత తీసి పక్కన పెట్టి పిండుకోవాలి. తర్వాత స్టవ్ వెలిగించుకొని బాండీ పెట్టి దానిలోని తగినంత ఆయిల్ వేసి అది వేడైనాక ఒక స్పూన్ పోపు గింజలు వేసుకోవాలి. ఆ తర్వాత ఒక 2 మీడియం సైజు ఉల్లిపాయలు చిన్న ముక్కలు కట్ చేసి వేసుకోండి. అలాగే 4-5 పచ్చిమిరపకాయలు కూడా చిన్న ముక్కలు కట్ చేసి వేసుకోండి. తర్వాత 2 రెబ్బల కరివేపాకు వేసుకోండి. వేసుకున్న తర్వాత ఇది అంతా కలిసేలా ఒకసారి కలుపుకోండి. ఈజీ ప్రాసెస్, సింపుల్గా చేసుకునే రెసిపీ ఇది. చాలా టేస్టీగా ఉంటుందండి. ఈ రకంగా ట్రై చేస్తే తగినంత సాల్ట్ వేసుకోండి. ఉల్లిపాయలు త్వరగా మగ్గిపోవాలంటే సాల్ట్ వేసుకుంటే త్వరగా మగ్గిపోతుంది. తర్వాత ఒక స్పూన్ పసుపు వేసుకోండి. వేసుకున్న తర్వాత అంతా కలిసేలా ఒకసారి కలుపుకోండి. చాలా టేస్టీగా వచ్చిందండి ఈ మిల్ మేకర్ ములక్కాడ కర్రీ అనేది. ఒకసారి ఇప్పుడు ట్రై చేయనట్లయితే ట్రై చేయండి. చిటికెడంత జీలకర్ర పొడి, చిటికెడంత మెంతి పొడి, ఒక స్పూన్ ధనియా పొడి వేసాను. అలా వేసుకోండి. మసాలా వేసుకున్న తర్వాత అంతా కలిసేలా ఒకసారి కలుపుకోండి. కలుపుకున్న తర్వాత ఒక స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. వేసుకున్న తర్వాత ఇది పచ్చివాసన పోయేలా 1 నిమిషం పాటు అలా కలుపుకోండి. అలా కలుపుకున్న తర్వాత మనం ములక్కాడలు తీసుకున్నాము. ఒక 2 ములక్కాడలు తీసుకొని ఇలా చిన్న ముక్కలు కట్ చేసుకొని శుభ్రంగా కడిగేసి పక్కన పెట్టి ఉంచి వేసేసాను. ఇలా వేసుకొని ఒకసారి అంతా కలిసేలా కలుపుకోండి. మసాలాలన్నీ పడతాయి ముక్కలకి. ఇక టమాటా అయితే ఒక 1/2 కేజీ టమాటా తీసుకొని చిన్న ముక్కలు కట్ చేసి వేసాను. శుభ్రంగా కడిగేసి కట్ చేసి వేసాను. ఆ విధంగా వేసుకోండి. అంతా కలిసేలా ఒకసారి కలుపుకోండి. చపాతీలోకి, రోటీలోకి బాగుంటుందండి. అన్నంలోకి కనుక చాలా బాగుంది. నేనైతే తిన్న తర్వాత వాయిస్ ఇస్తున్నాను. ఇలా మధ్య మధ్యలో కలుపుతూ ఉడికించుకోవాలి. ఇప్పుడు మనకు ఒక 50-60% ఉడికిన తర్వాత కారం వేసుకోవాలి. ఒక 1.5 స్పూన్ కారం వేసాను. చిటికెడంతా గరం మసాలా వేసాను. కారం అయితే మీరు మీ టేస్ట్ తగినట్లు చూసి వేసుకోండి, ఎంత తినగలరు అనేది. కొంత కారం ఎక్కువగా ఉంటుంది మిరగాయలు, కొంత కారం తక్కువగా ఉంటుంది. నేను తినే కారం తక్కువగా ఉంది కాబట్టి నేను కొంచెం ఎక్కువ వేసాను. ఈ విషయాన్ని గమనించండి. కొత్తగా ఎవరైనా చూస్తే చూడండి. ఇప్పుడు మనం పిండి పక్కన పెట్టుకున్న మిల్ మేకర్ ఏవైతే ఉన్నాయో అవి వేసేసాను. ఇందులోనే వేసుకున్న తర్వాత ఇదంతా కలిసేలా ఒకసారి వేసుకొని కలుపుకోవాలి. అలా కలుపుకోవాలి. ఫ్లేమ్ అయితే సిమ్లోకి తీసుకొని ఉడికించాలి. వీటిని అయితే అడుగు పడుతుంది. చూడండి, ఇలా కలుపుతూ ఉండాలి. ఇప్పుడు కొన్ని వాటర్ వేసుకుందాము. ములక్కాడ టమాటా పచ్చి ఉంటాయి కదా, కొన్ని వాటర్ వేసాను. ఒకటి పాలు తాగే గ్లాస్ మందం వాటర్ వేసాను. కొంచెం కసూరి మేతి వేసాను. ఒక మూత పెట్టి ఉడికించుకోవాలి. ఈ విధంగా చూడండి, మనం వేసిన వాటర్ కూడా చాలా వరకు ఎగిరిపోయింది. మనకి దగ్గరగా వచ్చేసింది కర్రీ. అంతేనండి, సింపుల్ ప్రాసెస్. ఒక లైక్ ఇవ్వడానికి ట్రై చేయండి. థ్యాంక్స్.